హలో ఎవ్రీవన్. ఇక్కడ ఒక బ్యూటిఫుల్ సీన్ మీ అందరికి చూపిద్దామని వీడియో తీశాను. ఇవన్నీ కూడా మైగ్రేట్ అవుతున్న బర్డ్స్ అనమాట. బర్డ్స్ మైగ్రేషన్ అంటే వినే ఉంటారు కదా. ఒక చోటు నుంచి మరొక చోటికి అవి ట్రావెల్ చేస్తాయి, ఫ్లై అవుతాయి, చాలా చాలా దూరాలు వెళ్తాయి అన్నమాట. ఇక్కడ టెక్సస్లో ఇప్పుడు వింటర్ రాబోతుంది కదా, సో అందుకని వాటికి ఫుడ్ ఉండడానికి నెస్ట్ అవన్నీ అంటే అన్ని విధాలా బాగుండేలాగా అవి వేరే చోటికి వెళ్తూ ఉంటాయన్నమాట. ఇవన్నీ చూడండి ఎంత బ్యూటిఫుల్గా ఉన్నాయి కదా. ఐ జస్ట్ వాంట్ టు షో ఇట్ విత్ యూ, అంటే ఐ జస్ట్ వాంట్ టు షేర్ విత్ యూ ఆల్. అంటే ఇవన్నీ కూడా ఎంత బ్యూటిఫుల్గా ఎగురుతున్నాయి, అవన్నీ చూడడానికి కూడా ఎంత డిసిప్లిన్గా ఫ్లై అవుతున్నాయి. ఐ థింక్ కమ్యూనికేట్ చేసుకుంటాయి అనుకుంటాను, బట్ అది ఇంకా మిస్టరీనే. మన సైన్స్లో ఇంకా అవి ఎలా కమ్యూనికేట్ చేసుకుంటాయి ఏంటనేది రీసెర్చ్ జరుగుతుందట. అలా మైగ్రేట్ అవుతున్నప్పుడు ఒక చోటు నుంచి ఒక చోటికి అవి వెళ్తున్నప్పుడు మధ్యలో బిల్డింగ్స్ మీద ఉన్నటువంటి లైట్స్ కానివ్వండి, టవర్స్ కానివ్వండి, అవన్నీ కూడా వాటికి బాగా డిస్ట్రాక్షన్ అనమాట. సో అందుకని గవర్నమెంట్ ఏం చేస్తుందంటే ఇలా వెళ్తున్న టైంలో వాళ్ళు ఒక టైం అక్టోబర్లో అలా అవి ఒకవేళ బర్డ్స్ మైగ్రేట్ అవుతున్నాయని తెలిస్తే వాళ్ళు ఆ టైంలో లైట్స్ తక్కువ చేయడమో లేదు షట్ ఆఫ్ చేయడమో చేస్తారట. సచ్ ఎ గ్రేట్ యాక్ట్ కదా. ఇది చూడండి ఎంత బాగుందో అసలు. ఇది నాకు చాలా బ్యూటిఫుల్ అనిపించింది. అవి ఎంత డిసిప్లైన్గా వెళ్తున్నాయి చూడండి. చూడడానికి ఒక గ్రాఫిక్స్ అది అనిపించింది అలాగే. బట్ ఇది మన నేచర్ అండి. చూడండి ఎంత బ్యూటిఫుల్గా ఫ్లై అవుతున్నాయి అవన్నీ కూడా. అలా తినడానికని ఒక చోట ఆగుతాయట మధ్య మధ్యలో ఒక చోట ఆగి అలా మళ్ళీ అన్నీ కలిసి ఒకసారి వెళ్తాయట. వాటికి అంటే అన్నీ కలిపి వెళ్ళడం వల్ల వాటికి ఏంటంటే అంటే ఇప్పుడు పక్షులను చంపేవాళ్ళు ఉంటారు, అలాంటి వాళ్ళ నుంచి కూడా తప్పించుకోవడానికి వాటికి ఈజీ అవుతుందని చెప్పి అలా గ్రూప్గా ట్రావెల్ చేస్తాయట. ఆల్మోస్ట్ 600 మైల్స్ వెళ్తాయటండి నాన్ స్టాప్గా. సచ్ ఎ గ్రేట్ థింగ్ కదా. ఇదిగోండి బాబు స్కూల్ దగ్గర, దేవ్ స్కూల్ దగ్గర చూశాను ఇది. సో వాడిని పిక్ చేసుకుందామని వచ్చి మధ్యలో అది కనిపించిందని క్యాప్చర్ చేశాను మీ అందరి కొరకు. బాయ్ బాయ్.